啊係啊，各位聽眾，歡迎攏人到對來檳城福建的節目。頂一禮拜聽鬼故事有驚無呢？這個禮拜我攏無講鬼故事，特別請一個小囝小查某，開來參加咱檳城福建拍殼講笑，有講有啉有幫助，有講有笑，有講有笑，啉有幫助。我哋這禮拜特別嘉賓咧，特別介紹一聲。啊，就是我人啊，老早跟咱無成交，我知道，無毛白歡迎。啊，感謝感謝，大家好。哦，兩個有大背景，我到底來歡迎。欸？啊，嗨，大家好。出去方面，出去方面。我等我等。哦，等我等等等等等講。啊，我個等我等哦，了了個有個檳城福建的歌咧，欸。攏這豆腐按怎啊？一本豆腐，這久無聽到伊消息了，毋知 OK 哦。這個是有啊，他頂次時時在 Facebook 時講 OK 啊，這個是。了啊，閣有我人啊啊新椒，不如來參觀木吉島呢，油豆歡迎。 Hello，張桂子，張桂子，張桂子歡迎。了，閣有青菜，歡迎。 Hello，大家好。了閣有這這微微娃娃。 Hello，大家好。了399拍袂通的位，三九九拍袂通。你問看我，我講我直直 call 伊，真袂通，伊無接。問看，了閣有啊，閣一個無講到個青菜。哦，nasi lemak，歡迎。 Hello。 Nasi lemak 這久無來講啊，nasi lemak 是啊。頂頭講陳仲文啊時無，甲當今無來著啊，歡迎到對來。伊伊伊就代表跟你，你就代表跟你是你厝人困啊，你就代表跟你講啊。嚇，hello。哦，我即刻都感謝，我就無啦，我我用了 computer 數。哦，你用咧 iPad 到啲個考，對對對。啊。欸，你 iPad 真明哦，用 iPad 講。 Because 我我係個 router 伊 modem 正彎了嘛。哦，這明喎。你一個有我欲講就是搖豆吼，攏在搖豆新的聽眾搖豆啦。講講伊到底咱你福建的是頭頭10名的咧咧排位啊，到底 podcast 馬來西亞 iTunes 位。哇！拍手拍手拍手！拍手，大家個 stadium 拍手。係咪 stadium stadium？你冇拍 stadium 啊？啊呢呢呢呢，啊呢 stadium 係等陣我看。 Announce announce 嘅到。檳城福建的聽眾，我欲共人講哈。檳城福建的 podcast 是到底啊 iTunes 上面是排第一名，10名裏頂住隨掉時，當然毋知有啦。頂住隨掉是排第一名，到底檳城福建，啊無到底咧啊 iTunes 上面 podcast 拍掌。欸感謝感粉謝。絲會尖叫咧，呀！感謝。叫你抗議。直接叫我抗議。399啊。399了了，這我捌到時吼，咱若是講話咧，一人聽過頭頭一名吼，捌到特別等於去馬來西亞時，等於檳城時啊，特別去檳城 stadium 會做啊。好咧，讀書啊，讀書就好 brand 的吼，特別去到時。 John John，我幫你 check 啊，嗬。嚇。 Top 20呢咧。死人邊，較咩去 download，較咩去 download 咩聽講過了，較咩去吹。我講聽咱做吹，啊真係做第一名，我教人啊真係做第一名，我是欲做第一名咧，攏特別到底欲聽時是到底 iTunes download。So instead of 去網頁位 download 下，你去 iTunes 位，若是講你 iPhone 啊、iPad 還是 iPod Touch 是啊，iPod Touch 啊，你會使去這個 iTunes 這個 app 位，你去揣檳城福建咯，啊揣著的時候到底遐邊聽，你彈彈彈彈 download download 成個買的是伊 before 去睏的時候，伊到厝你知𪜶佇 stream 嘟 stream 嘟比較慢嘛，那時咪是去開伊個伊個伊個 iPad 了時，before 睏的時去彈彈彈三四寸然後 download，咱嘛就早起這個來聽咯。若是講咱到後面 download 咧，伊個 register 講是伊 traffic 是到底 iTunes 來，所以伊個排名就排較懸咯。啊，另外一個個鬥開手檳城福建咧，就是你去學 rating 哦，彼個係伊寫成五粒星啊、四粒星啊、三粒星啊，最好是五粒星啦。你係五粒星，你佢是寫 review 啊，做咩事都是甲聽檳城福建。你寫 review 啊，伊較濟 review 啊，較濟咧啊 five star rating 嘅，你閣誠濟人 download 咧，伊就會去第一、第二、第三。所以希望攏會使支持我，咱有買 iPad 的人啊，嚇，較欲去大面聽啦嚇，感謝感謝。我其實我看我的 traffic 啦，我家己的information statistic 去看下。Start since 啊 iPhone 佮 iPad 頭隻 iPad launch 佇馬來西亞時啊，風險我的這个 traffic 起誠懸者，到底 iTunes 位。咁人佢咩去 download 咗了。哈，所以人會嗯，若是有 iPad 的人咧，是用个 iPad 來 download 咯哈。啊，這个這个，nasi lemak 你是毋是按呢款聽 nasi lemak？你 nasi lemak 在佗去啊？哈，係咪啊？nasi lemak，你你是毋是按呢款聽呢？大擺。 Sorry，講個 style。我講，你特別就走去佗咧放照嚇，你你的你到底 iPad 會啊無，逐擺聽邊個福建，你是當今有到底 iPad 會聽，還是去 website 會聽？啊，website 咯。哦，website。無用 iTunes 啊。用 iTunes 係袂怪啦，還是 i 就用 iTunes 嚟講，成個啊，這 nasi lemak 肯聽呢，對做咧 rating 較懸淡薄咯。較濟人去邊 download 對就較懸。iPhone 阮會，想想 iPhone 阮會。了閣有啊，如果會使寫 rating 本啊，會記寫係五 star 咧，就起較懸啊。我去 try 看，try 去 try 看看咧，做喺邊咧，福建逐逐逐逐禮拜滿是頭十名，應該係揣著嘛，好，第好是第一名啦。嗯，好，感謝感謝啊，咱來支持。OK，當今咱個接話題，咱話題咧，這禮拜話題是講咱驚啥物？第一驚物件就是講邊咧福建落去第二十咧，第二十咧。所以第好咧是特別頭一名啦。我講聽，我先講先啦，是輪輪輪流攏一人講。我是生命驚甲欲死較驚，這个物件較驚過鬼呢？啥物你知無？神童，鳥鼠啊！神童，神童會驚，無驚咩？佢叫你神童，伊不會對嘅。我嚟使咪做啊，提到頭殼是伊神童個共留到我跤的位喎。喲，我死去，我一頭死啊！你看。伊共留我跤啦，吼，伊閣無現時走，就伊閣看著我個喎，我看著伊看著我。刀上，刀上啊咯！哎喲，我驚，我真正驚，真正驚，我破膽，我破膽，我講你聽，這不是我驚。我細漢的時呢，我都，哎喲，最最啊，三九九來啊，mute 掉聲啊，特別三九九啊，了了我都這不是破膽了就，因為我細漢的時，伊學生毋是學生，彼个神童呢，都都愛共鎖入我褲位位就。伊會有斷哦，到那邊咧。我毋知神童囝來，烏烏色色食神童囝。我我講聽伊，我咪是穿的一種 short 時候，頂到80年代時，我做囡仔時八十年代時穿的是吉拉吉拉的 short，你知無？吉拉吉拉啊陣，一短短的 short 啫嘛。因為我到底看電視機咧，我就是個拍到佇塗跤會看的。我閣毋是拍到佇按呢頭前皮落去，然後就我拍上個攏捌去過วัดชยมังคลาราม閃彼个閃佛位困佛啊。我成日個困成個閃佛，然後呢就，然後伊的前行咧，就一頭鎖入我褲內面，我看著叮當的是鎖入我褲，掉落佇我的巴哈，有你知哦？伊閣掠掉隻按的啊，伊閣捉掉隻按的，哈？我嘛講咯，我嘛講，直直跳個啥小人啊，咯，笑甲三百一，伊無啦，毋知伊共留落來啊，啥物走去，我驚到欲死去，做一走去我就真正青驚，我就破膽了，就我我毋是頂當時我無暑假，特別我本無講驚按怎啦，哈一走去我就真青驚了，了有一道的時，有幾若道去做我我的我的頭腦是哪來哪歹的伊個這个經驗咧，有一道時閣到佇我的啊厝的，本是看電視較大漢咧，就坐到佇彼個有彼个，彼叫咩哈？啊，教院彼个叫咩？播音員，播音員，這個播音員，伊到底一頂面風扇嚇，不落共留來搭落佇我家己後尾，你知我知知是神童來啊！了，因為一隻尾，一隻大隻，一隻壁，成個鎖死一條佛條路呢後尾你知？哎喲！了，伊個你會感覺著伊成個有物件作，伊成個尖尖尖尖都無物件。按呢 grip 掉，你會知我知是神童，我講死啊死啊死啊！我死啊！我知欲做咩？我欲做咩？你知我想袂到，你知？我毋知欲做咩？一頭，哎喲死死死！就掉落我家只無人會救我，我一頭舉我手按呢，不是頭衫，我一頭掀我衫起來，頭我講講講個走去。哎呀，驚死我！你行了個個一道咧，個一道我講啦，破單嘅經驗就是，我去報攝為咗就我到底暗知阿明應該，哎呦，sorry，阿個報報冇病，應該 sorry。這道破坑，冇冇病，你知係你阿 Sir 報攝啊？阿 Sir，咪講啦，咪唔是，你是阿明嚇？是唔是冇冇冇病，冇冇病，你會記阿 Sir 報攝嘅阿 Sir。到底三馬洲，不是講過三馬洲？誒，三馬洲，三馬洲，三馬洲對，三馬洲，三馬洲，三馬洲，伊伊厝是，咱行落去啊，有樓頂多手邊嘅。啊，對對，樓頂多手邊，伊厝伊厝隔一間嘅邊，就是有隻路廊，予你過去通開講國內咯。就是我我厝入面。對對對嚇，你伊對對，伊我就是去報攝啦，咪咪滴嘛，報攝伊厝。你時我就坐了，伊伊後尾一班到底伊 kitchen 裏播嘛，伊 dining room 裏播，咧我就佇聽嘅，伊播就佇看咧咧咧咧小拍戲，咧功夫小拍戲嘅。咧我就佇聽伊坐了等咯，啊坐了等咧我就是坐了交朋友咧，坐了看戲咯，在播佇看了咧，就我就成個頭殼就笠到成個，成你在報攝伊報攝伊只坐咧。你 rubber 啊，你知人先啦 eraser 啊，即係別人睇物件嘛。我笠掉我就感覺成個一條 rubber 呢，我都舉手去掃咯。我舉手去掃咯，我就掃，你知講掃物件，較就是卡頂，咱就掃者，伊無成鞋嘛啦，伊厝內面，啊掃者嘛是舉手來看看啥物物件咯，你知咩啊？新塘的杯搖，到底搖搖搖搖搖搖，到底我手的。記咯。我一頭，我我朋友就是一個啊曝光啦，攏在曝光啊，逐擺講毋對講來曝光。我一頭變過去直直佛伊，你知哦？佛伊做咩？我去吉利，我成個起痟起重咧，你知哦？我去我去起拉單，我直直逼伊，我直直逼伊，直直拍伊，直直拍伊。我講哎呦，死死死他，然後一頭走去，一頭衝去，伊後尾人報攝一半，一頭衝去後尾個最搶搶搶。我破單咧，我共你講到我就真正驚。你人咧，你人有啥物物件驚？亂使講哦。欸，你驚 iguana 哦？你驚 iguana 哦？ iguana 無呢驚，iguana 誠大隻，哈！伊大隻時我無驚，伊那細隻我哪驚。我無善堂善堂嘅，我有一個愛講。啊，這句先善堂。哇哇哇！你是幾句？阿莫諾娜。阿莫諾娜講啊。我我是。我細漢個段無物無啥物物件誠驚，特別頂日我先正我對去檳城嘅時啊，我啊，你是佇倒落澳澳洲對去檳城？哈，澳洲對檳城，然後先正買扣厝後面咯，然後啊，往我成往電聽電視機邊仔下只當厝內下誠濟物件啊，小櫻啊，啥，如古古早發得人去 holiday 買 souvenir 啊，物件濟啊，然後我哥。啊，較早教伊的時有係有伊個伊樣毋是好極咯，伊個 souvenir 伊是係一個一個碗啊，一個櫥一 set 按呢物件，個食飯的 set。然後我媽就叫我阿爺去爺爺啥爺切清氣啊物，我嘛爺去爺咬，我玻璃物件嘛，哇！你嚇咁咁害死我，我會壓規壓，規隻先當跳出來，規人。跳嘢講嘅，當時我爸佇房間走來，啥物事啥物事啥物事，太歹勢咧！我講個字都你都拍破啊！物件你規日我個掂去頭殼。無啊，好彩個掠糊啊，無你是著穿個半死。我我是一頭掂落去咯，我看。我好彩掠著，哇！咁咁啱我差唔多會掂嘅，只能跳去。 Sorry，我個一項個欲包槍嘅，就是講。彼个新塘呢，有一當時我佇咧揣我媽的針車的拖位，你知影？我就是家己佇我媽的針車，了時伊針車的拖位啦，咪才借啊夾刀啊，啥物物件。了你知媽就是甲下伊補喙位，伊就下咧炒丸的，你知影？炒丸伊驚甲做來教嚇，所以伊拖往時逐大拖伊有下炒丸的。你知炒丸你若用若洗茶嘛對？伊伊拿來拿洗拿來洗，一般洗洗圓一粒咯。了我咪是看著這。鐵頭鐵頭啦，看到一粒臭丸啦，我咪是成個舉來作然後咯，我咪是舉一堆拖內面柴，我咪是舉來然後成個試下作，然後because 我知定到我睇鐵頭的臭丸是，你試下是。啊！你臭物件攏袂舉鐵頭。伊成個爛啊！我無一把手用嘛，你知我就舉來試下一下破去過來是新塘的內來，伊新塘的驚走出來啊！伊新塘的驚破啊！走出來！哎呦，哎呦，啊，嗰個爽過。哎呦，我頭先想聽我問佢你，我可能我可老掉，可能個正面到啲 Florida 咁樣個人講過，哎呦。了嚇，了人講，人講，人講，我講先，嚇，凊彩嚇。我同你講，我去補習的時候就，因為這補習老師一講佢你的就，咦，我點看伊烏皮共使，烏皮共使。我的 phobia 是，我毋敢下我手會佇桌頂的位。哦，哈哈哈哈。就是直直烏，直直烏咧，我點點看伊，because at first 我毋知伊哦，because 我蹛下底了，你知啦，我人讀冊時舉手去掃伊下底，我怎掃先就一粒一粒啊咧，哦。行出來，我手咧一點一點哦哦，你知哦。我講搞晒係咪來？你我就喲，吉你咧手真吉你啊咋？我一加斜加斜哦，直接我 notice，伊一次是烏皮啊，嗰啲，哎呀，啊對，搞個吉你，欸，咱咱嘛咱嘛掉到底桌頂卡，桌頂會掉有啥專感的呢？本來人是樣念。對啊。 notice 真正一鼻共屎，actually even 你去普通啊，桌頂你人講講有鼻共屎咋。我鼻共屎無理解，我第二日是啊 bubble gum 啊，古早真濟人念 bubble gum 佇桌頂的跤。少少少，點個兩。因為真記你鼻共屎，because 我一個 friend 啊，伊收伊鼻共屎啊，真正一年啊變一粒成個誒。咱食咧仙丹，腹肚疼的藥啊。哦哦，補這丸，補這丸。啊，唔邊係咧大粒的，講 period 的啊，你知講 period 的講大粒咩？喲，食大粒喎咧。啊，伊收到係佇 matchbox 內邊嘅啊，伊特特日我咧，伊做做做較正大粒係佇 matchbox 內邊咯，較今仔日伊本 still 有伊平常使哦。耶！我操！真係識對我來講，這物件 phobia，is collection 來嘛。呀！伊 maybe 比賣佇 eBay 啦，是。攏攏有啥物物件？有人 collect，有人 collect 啊啊 nail clippers 哦，係人夾真夾啊，嗬，真夾的。耶，鬼鳥啊！真夾鬼鳥。真夾 remainder。那鬼鳥咯。哈哈，是。鬼鳥，成個鬼鳥呢嘛？成個你係 raya puasa 是鬼鳥呢嘛？bulan sabit 咧。喲，欸，咱講驚物件吼，攏看到這個到佇 chat room 裡佇講啊，啊咧啊，大驚一間啊啊，這啊，就是就是驚特別驚，特別驚，我物件來插亂嘢，同埋講鬼故事。你是，你 OK，咱咱講到底別項驚物件個。你人人講啥物件是人 phobia，人 phobia 就是講講有你有 phobia 就是啥物事，你你你驚啦，是毋是？但係我講，我真驚人家程度的我欲生我，彼個是就不達到他們是驚嘛，彼個彼個是啥正常的驚嘛。phobia 就是講較無插你你有的人啥物按怎學學神門驚，像我係我係這我係這孫仔係就好笑，我孫仔真驚飛仔。一隻驚 butterfly 你知哦？欸，水的物件。嚇！伊驚 butterfly，伊講物件，伊飛飛。我會聽過啊，tapi butterfly 無人我唔會，講伊飛飛飛，彼時呢飛飛飛就吉利講。欸，伊隻伊隻驚彼個啊，白拉人，白拉人。白拉人，白拉人是彼個。臭咩講？臭咩講？唔是臭米講啦，唔是臭米講，唔是 grasshopper，嗰是臭米講，白拉人是。臭咩講？哦，白拉人是蜻蜓啊。哦，dragonfly。 dragonfly 啊。哦。啊。白拉人。你我有 phobia，我 never 驚 grass 的。哦，你驚草呀？我毋敢行佇草，你知毋是10斗9斗行，特著立著狗屎。哦，我我 friend 個咧會問我，啥物事你莫行 shortcut，我講不要緊，免我特著著立著狗屎，sure。哦。所以我會驚草咯，我 never 行佇草的，but 無 choice 是應該看白。草就驚啦，草短短 OK 喎。別講的，真濟屎的 OK。欸，我講著講著流屎，講著流著屎，有一道的時候，有一擺時哦，我走出去夾被，你知我厝啦，你知啊啊，無無白，你知我厝舊厝的，你講國內的厝啊？啊。我頭前嘛是，伊我頭前我是講得落嘛，講得有一個巴當，了頭前有一個鋼板的嘛。我啲頭前鋼板我去夾被咧，伊被被筒是你知，迄個厝伊被筒是 built in 落佇彼個我頂的厝的，你知我 get 比了啊，比了呀，所以在頂的內面我去夾，你我一走去夾，我是我飼兩隻龍狗，一隻大隻嘛。我走去夾被啊，無穿嘅，走走走出去夾被，去夾被就笠掉，捽一碗落去笠佇屎。一杯會使，一三擺該大本啊！我想是牛屎嚟就，啊真有牛屎啊，真有牛屎，是咪狗？啊特別，真吉利嘅，哈，佢等等陣，sorry，我唔敢立。係你係你啊，係你本是有善堂嘅故事，我規厝我只一善堂嘅故事講嚟講，係你皮糖為何真正吉利就是，你知你開門啊，你伸手去夾皮時，落著善堂嘅，我捌落著幾若刀啊，所以我特別夾咧物件掂啊，夾殺手咧，咔啦咔啦咔啦，予伊走啊，伊伊你計使伸手去夾，我真正細緻嘅。有人這是 phobia 咯，你驚善堂就驚就這，你拄著。我講聽，我講聽，按怎衰啦？我對邊個嘅時，我媽，我爸講，我都無必看到善堂，按怎你就對來來時是到善堂出來個了。出來啊！我頭直接對來，我頭直接對去，我想講無可能咧衰啦，我就食個了物件無半項啊吼，我走去撞一撞一間，在開水撞一間嘅時，伊 shower 的迄個門的邊啊，鎖一隻善堂行出來，我講哎喲來救我，叫我媽咪來救我，還無聽到我，到佇房房間內面，所以我特別撞一個規刀撞一啊，撞個了就是徛到佇一個呢，shower 徛到一個呢，也目睭直直用上帝看伊來咯。我結果撞伊一半伊來都走，掉到我身軀，我一頭死落塗跤來講。我捌掉一刀放尿啊，毋知倒落身體跳入來掉我跤喙。呀！掉掉啊！啊無老路啊！你當然去你有驚啊！你當然去有驚。掉聽驚，我想講係咪對了無過手的？有啊，那看到鬼咩？真難開啦！我厝知道，我哋驚是 balloon 啊！內邊有四跤蛇。喲，大佬喂，你是住住，你是住，你是阿莫諾你不是澳洲啊？無啦，阿莫諾啦，無到到到檳榔的厝，我爸的厝。樓頂哦，伊伊咪啲伊水擺位掃掃掃洗食啊，掃掃掃掃，啊我我咪是我哥還是我媽去 toilet 的時，是看到的咯，哇髒啊！規間厝都係蝦米事？哎呦，嚇半死，伊 toilet 內面食四跤蛇，然後掠半死啦。蛇嗰度啊？食食久啊，掠甲食久甲掠會著。有你就話阿妹阿妹你幫住是幫西走去坐嗰時候，蛇定你卜卜。無啊，我就逐擺特著開，特著開火，特著開火。無無無，但是你你開火著，特別伊無鎖來，但是伊鎖來，咪你幫住的時了。哦，欲食你尿啊？無，because 伊鎖鎖去鎖來水擺的嘛，而你你知哦。哦。我睇白你到澳洲無番的事，唉，免驚。欸，有影澳洲無蛇的咋，無咩看著蛇的咋。有啊，世界十啊，你被 top 10 第毒的蛇，Australia 是六條咗，六種。啊，對咯對咯。我想講佢澳洲六條呢，我想佢澳洲敢若六條蛇。無無，10種第毒的蛇，Australia 有六種。哦。做法比啥物有蛇嘛？Winter 無蛇，嘛？你 winter 無無驚。嗯，你話我會講咩？啊？你話你會講咩的嗎？我共你講，我毋是我較濟按呢，阮細細食的物件吼，我無講驚按怎啦，成日講善堂啦、雜精啦，物物件，我驚是夜工夜夜工夜工啊，夜工咯。啊，這個是 animal 的人來講啦，我驚是啥物就？牛？我驚無，我驚小丑。哦，clown。嚇！我真驚真濟囡仔會予人嚇著我真濟人驚 clown 的啦，真濟人驚 clown。我 even though 我到馬路啦，我看著伊人的喙啊，哇，彼個紅紅塗咧，我計驚呢。我都知啥意思哦？你講就吼，咱咱當時有一道啊，電視機有放一出戲，就叫做 It，就 IT 啊 It 啊，哈哈哈，是 clown 來刣人的嘛，so that that year 那時有吼，誠濟囡仔看了彼齣戲啦，有影是驚 clown，我佮我 friend。哦，伊就是伊頓遐咩？伊驚個頓遐，call 啊無字叫做 color coulrophobia，coulrophobia。啊，有有有，fear of clown。有，啥物啥物 phobia 嘛有名，真濟 phobia 嘅。我係是心痛 phobia。係咩？心痛 phobia。驚係咩？啊，hello。 Chlorophobia。驚，哦，有按呢款係咩？有去揣看。咧我佮你講吼，咧就是啊，彼一年的人啦，佢咧本會驚 clown 咯。他們彼一年的人，哦，你看過彼出戲啦？彼一年啊，成日講我的同學啊，誠濟本是驚 clown 的，because 看著彼一出戲的事。啊，細漢我細漢的時有一放的時候，我誠驚，我毋敢醫紅公仔去哦，因為我看紅公仔 Child's Play 啊。哦，我會記哦，Child's Play，了有差不多五六年，我毋敢醫彼個人的紅公仔去哦。哦，扎扎扎扎機扎機。哦，嚇扎機我嚟。彼個紅公仔啊，你你可以困啊，家己崁目睭的，彼個哩哦。我細漢的時，我發到食咖啡，彼紅公仔予我的，我無白白。佮了是彼個查某紅公仔的目睭啊，膩者膩者膩者，然後我看了 Child's Play 予我紅公仔佮予人個了去。伊伊伊個，當時你聽落來是個，呢吼。這個你是吼，但是伊目睭開冚開冚開冚阮。我這是個嘴白白毛，我驚驚白毛。這個你是去人的厝時啊，吼，伊人有一個 collection 哈呐，一擺個了水水哈呐。啊，多。然後每自己的時，阿妹困的時來做咯。哈，阿妹是，looks very real 啊。耶，阿妹是聽著咧。聽著你你囡仔，唔係啦，咱咪講嘅成日變鬼嘅物件去啦，特別特別講實的吼，特別講實的，特別講實的是，按呢我我毋知，我看著按呢款的物件吼，伊成日講穿啊，誠奇怪奇怪的，我你咪就驚 Lady Gaga 咯，Lady Gaga 對喎，水嘛，哦，你講伊愛換換個一邊啊，你特別你講吼，啊，成日講我看著彼个講彼个。按怎講啊？眼睛，彼个吊酒耳的啊，吊酒班，吊酒班咧，吊酒班的人摸甲紅紅的，看，彼个我袂驚喎。哦哦哦，對對，你你別我就共你講啊咯，phobia 是 irrational fear 嘛，irrational fear 你袂 explain 的物件，就是有一道是你 bad experience 做著你啊。對娃娃。嗯。欸，你會驚篤篤槍哦？袂咯，是講袂。會袂驚，一個一項物件是講吼，一個 related 到一個鬼的故事，我不是。等陣等陣，叫人咪講等陣會講，就是彼个 clown 呢咯。 Chucky 啊，Chucky 啊。無無無無，哦你你而家發生的，而家發生的，我我我我 friend 啊，伊伊請起來若是看著 clown 坐到伊跤邊仔，佇骨折著伊的跤底。嚇！了就是講，我聽聽著有關係著 clown 的了，我當然看著彼个小你你去麥當勞時嘛才驚？我梗是愛拜呢。 clown 來呢，踢伊啊，拍伊。無無無，clown 來若是我走的，我驚的；我來若是我會走的。我這頂到頂到我我這我啊我孫仔嘛想講驚無嘢啊。伊頂到細漢時，阮是誠驚啊！媽，哎喲，死講伊名出來。你大漢的大後生，阮誠驚。頂到細漢咱當然毋知有啦。伊頂到誠驚咧個 Park Royal 係哦，Park Royal 當然無啊嘛，係 Park Royal 個有。哦，有啊，有有有。 OK， Park Royal 的 hotel 嘅，頂到有一個個個 club 的嘛，樓跤的時候，𪜶囡仔嚇，clown 呢？哎，clown 咯，哎喲，看著人驚，人有影齊驚，成個丟準準準掠著我的跤，我都欲抱人走去別位。你個個一個個講個成時間來學擼學擼 balloon 啊，你看物件時間吹你囡仔咋，一個真濟人驚。欸，等陣我講我講出條個字，phobia of dolls 啊，fear of dolls 叫做啊 pediophobia，pediophobia。欸，驚屎是啥物啊？屎 phobia。 Shitophobia，shitophobia。欸，驚 balloon 驚咩？等陣 feces。有人驚咩就驚雞毛青的雞毛啊雞毛。你看咧，我會驚，我老細咪是我 school 一間查某有吼，伊驚你雞毛，你知道？了我人就去挽你雞毛清嘅雞毛咧，係到 drawer 嘅位就，伊伊伊伊 desk 嘅位啦，了伊坐落來咧，伊舉伊扯出來時，伊看到彼个雞毛，伊漿咧吼，咧規面青個了了，了伊想伊伊陣啊，哈哈哈！我這這這我會了解，因為我本無喜歡彼個雞毛清嘅雞毛，哦 yeah，真係你，我因為我驚鳥。個鳥嘅 phobia，鳥毛 phobia，係你叫做鳥毛 phobia。你咋？然後我我知道我讀冊我咪啊咪 form four form five 嘅時候，我予我 friend 嚇著，我還是後來你是驚鳥嘅，然後我樣毋知准數樣啊炸彼個啥物雞頸去長咗，一一雞頸袂毋是有咖喱嘅咯。啊哈哈，對對，有色無相色，樣毋是嘿嘿，無相色，無相色，無相色，反正。欸，趣味哦，咧。我吼，計你樣麼炸死個隻係隻鴨吼，炸去長去吐咗，我日去後等我等等我我嘛都買雞頸後面，然後樣毋知我驚鳥咗，樣想哇查某應該是較趣趣味趣味的物件，然後係食雞頸你我 drawer 有伊個，哇早起來當我臭漿啊，較大聲爾，規人準我味。講那個吵，規人跳去講那個。我樣剛掉菜鏡，因為樣個無人，我食店啊，啊奇怪物件，無人驚，啊係驚很奇怪物件。然後我無共講嘛，我予人嚇著到，了了啊，過後予人笑2禮拜，真係最紅咧。喲，發燒兩禮拜你講？無，我予人笑。我予人笑。我成日都發燒兩禮拜後，你叫破單，哎，我是破單下咋？特別隻攏在隻攏 phobia 還是有看到驚物件，隻車辣藥丸。車卡嘅，我都對我試下咧。車驚就車車辣，嗯，車角丸，車角啊！我哋當時叫做車車辣藥丸，就是講伊車辣車辣藥丸，伊個口是辣的嘛，伊伊是了。是辣的啦，來訂破的。啊，誒誒，頂當時你講 preserve 伊的咧，會得的哦。燒那好涼涼吼。車啊，這個無毛白咧，你驚咩？我我驚尖佮驚血。哦，欸，這是查埔驚尖的，我介奇怪呢，所以說攏查埔驚拍尖。啊，咪出去 dentist 人嘛驚。哈，是啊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 。你在 dentist phobia 叫咩？我我 boyfriend 啊，我無參伊去看 dentist 伊是無去的。啊，你大漢你閣再帶伊去，介濟人咧。 Gigi phobia。 Gigi phobia。驚手氣有按呢款的物件。我都有聽著，老君，我那嘛聽著有啥 echo 的。啊，有咩？咱講啥大聲？啊，你聽著手手喙齒喙齒哦，喙齒個 phobia。喙齒有的咩？咱都看著家己的牙，嘛驚死。無無無驚咯，等我 check。 Dentist phobia，dentist phobia。 Dentist 我看最最真濟人嘛是驚。無啦，我無驚。欸，特別是喜歡去 dentist 可能我喜歡去 dentist 哦，我喜歡去 drill drill 我真是。啥？我真。對，我 dentist。我知啦，夠 sound effect 驚啦。我家己做的。我想啊。想哦。啊！嚇咩嘢？猛擊啊，擊個晒出來。係啦，可能個 feces phobia 係咪啦？Dental phobia。個啥物物件咧？係攏想話遮濟人看的物件。我我我想，我毋是驚啊，特別我會記哩啊，是啥？你知啥？我看著啥 honeycomb 款的色啊，當時是啥物件？別胖啊！你看的 shape 的物件。係咧，伊啥你加減會看著啥？伊有邊仔有胖胖的吼，有空滲入去，啊，咱夾夾夾夾夾夾夾濟啊！我看我會起雞毛咧，我會對咯對咯。毋是講干焦 honeycomb 啊，閣有別項物件，加減有反無白無白，成巴肚無白無白，我是看我會記哩。我我我我記哩係咪就我記哩人皮膚啊，一粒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 ，按呢款咧我會記哩的。欸有啊，texture，texture phobia。我看著講啊，人的皮膚啊，sometimes 是啊，起一粒一粒啊，吼，按呢款啊，紅紅按呢款一粒一粒，我就記哩了的。了有時人，若是講人生虹膜啊，起虹膜啊，死死哦！我會驚，我看到了。你出水豆時嘛顯咯。欸，我等隻 room 我出水豆我甲你講解好出了，我出水豆我無超過20粒。欸？嚇？按呢好面啊？你知咩事？伊半湯水。係咪半湯水？你過過生咯，威威娃娃你20粒。唔係啦，水豆有正甲假，有有人出假是出淡薄啊，嗬，伊 label 過再再出一手嘅。嚇對。我聽到，啊這句我聽到 echo 誒，echo 誒，這句啊，這句啊，這是阿莫諾來啊，這句讓我請 headphone 咯，make sure 請 headphone。有啊，headphone 啊。啊，不，我就被講，這個有，誒，按照我聽到 echo 淡薄淡薄，這句啊。 echo 誒，someone 就來啊。我那是，我那是，那是有道理。我聽聽到有一個。 echo 我冇聽到 echo 本。特別特別我講啦，係咪？真正爽啊 echo。住來下，住來下。唔是話？你話 boss 先，我 boss 先，troubleshoot 啫。等陣，等陣，等陣。OK，咱就會去講，咱就會去講同伊。然後啊，嗰個嗰個人個在講人驚啥物，也是你捌看嘅人驚。有一個人就是叫你 claustrophobic，嚇啊，我嚇對 height fear of height 驚懸嘅，驚懸嘅人較會軟嗬。啊啊！我驚懸都有 vertigo 有對佢。嚇對對。而家樣看了。你是看我驚懸咯。你無嘛？你是講去。成日去啊咪 KL Tower 啥物，到啲邊啊玻璃通看落去你講。係咧，我讀金講了，你知按怎我講，我一道我去啊 Paris 時哦，我爬去 Eiffel Tower 第一關入去咯，伊第一關的鏡下是網的鐵網，伊咧跤搭了鐵網的嘛。哦。我搭搭了鐵網，我直直看落，哇，軟到我規身，我手流汗流到滴水啊！你靠膽哦嚇，靠膽哦。啊啊！我驚褲膽嘅啦，特別我褲膽毋是流住嘅膽，就是規身軀出汗，尻喙出做，啊尻喙出水。我尻喙只夠流汗，啊尻喙只夠流汗嘅。 Too much information。那啲看把鬼子等等膽。啊，不，你無可以日，逐擺日衫去換，逐擺日 back 日衫去換。啊，然後個日刀咯，日邊刀咧。哦，入邊不刀咪切，哦，你入邊不刀我是係接卡出去掃你關啊？啊，我停 boxer short 先嘛，所以用鞋紙合鞋了掃咯。哦，嚇！了了，你看了一道驚，一道鬼啊，都無驚。驚啦，驚較袂好勢了咯，愛現了就使拔倒塗跤了咯。較尾坐伊電梯落去底啊，倒啲塗跤從一底看起第一關。喲！對面看落，我一底看起啊，翕攝影從一底看起咯。了啊啊，尾尾過了過了無久就無物件，也做 OK 去，毋知做咩事。了我去去一個 KL Tower 啊，我無看落，看遠我無事。了我去 KLCC 哦，伊 Twin Tower 嘛一個橋的咯，伊橋來行過啊。我捌行過。啊！我佇對面看落去，伊下底伊下底伊塗跤伊有做成一百燈遐水的哦。我看了都無興啊，先生我講哦 OK，我就感覺好去咯。哦，maybe 較 safe 啦。啊，有可能啊，有可能可以他就 OK 去啦。你個驚有人驚彼個細細个位呢？claustrophobic。啊，個啊有人驚 lift 啊。嚇對，驚 lift，驚對 one lift 啊。是 enclosure 啊。你看，你成個成個我的翁嘛上啊，伊有一道時就去做咧 CAT scan 啦吼，伊 CAT scan 是真正細隻細 shoulder，當住 shoulder 呢啊，呢一邊差唔多當住頂面的咋，啊伊袂入哦，伊有影破單咯，還是就拍電話我就落困厝去，然後我就去揣伊。伊現在袂袂伊袂 function 去啊，伊拍我時伊袂講話。做咧？你講 claustrophobic 啊，會得心臟病，嚇心臟病死人。 Because 你成日袂喘氣氣咧，可能啊。 Sorry，你會使講其實當時到底是驚咩？伊是驚上一隻位真正細位啊，位，隻 A 隻 A。你使講你成日講你病入兩隻狼膠啊，啥物啊，到底狼膠嘅，你成想到，你你袂叮當啊，就企你袂叮當，你袂掙扎，你看啊嚇，你看叫做 claustrophobic 哦。你係種人吼，你若是講咱驚暗來講咧，暗蒙，你是暗蒙蒙 phobia。暗阿毛毛毛。誒，你講阿毛毛啦嚇，阿姑人講厝講啦，落來過落過記講未哦？阿毛毛鳥厝講。阿媽無，古早的時啊，你去阿毛毛位阿奶奶來掠你。阿毛，哈咪你講咩？阿哈咪阿毛阿媽？阿媽全部阿公。我媽同我媽厝，你去阿毛毛位啊，because 伊去真得到砍火的嘛，阿妹是，啊你去啊啊阿奶奶來掠你。一定到時啦，啊這 racist 一頭講另外來掠。 Hello。我講到這個較好笑，因為我唐人大擺是講阿奶奶來掠嘛吼，然後我有一個 friend 啊，伊捌佇印度做工咯，所以伊有學著淡薄啥樣越南話物啊，伊有 style 啊吼，到 KL shopping 的時啊，然後嘛坐落來休息嗰時啊，shopping center 毋是有公園予你坐啊，伊坐落來休息的時，伊聽著一個越南伊罵查某囝仔咯，你歹勢啊，轉來來。旁邊啲邊一直直笑，直直笑，直直笑。我笑，我你甲我講嘅時，我笑到多年。哦，所以意思是講，毋是咱人講人嘅，人講咱啦。 Reverse，誒，does it make that better？然後那個啊，個角色方面好似人是驚講出去外口呢。個就係一個。我驚去著人，驚去人濟濟所在。啊，去人濟濟所在本嚟。啊，你本是一種，有人是就會帶到厝內面咯。有人是 OCD 啊，啥驚驚 germs 啊，驚。哈，無乜病，你驚，無乜病。啊，華你看。啊啊！哎呀，死笑死！冇辦法，有淡薄 OCD，我知你甲我差不多像的。你講下，你講下。 OCD 又毋是驚 germs 嘛是誒？無 OCD 加這種嘅。 OCD 加 germs germaphobe 無像，germ 我淡薄 germaphobe 本，特別 OCD 是另外。我是 OCD，特別我無 germaphobe。因為我物件係多都係多 OCD 是按怎啊？ OCD 是成個直直成個你手特別洗三刀四刀，然後咯，直直洗直洗。你下你啊，等等我你講一句講，等我是有冇落哪下？嚇！食這種的嘛，時候我是淡薄淡薄啦，食毛的 OCD，我物件吼係阿怎就是係阿怎咧，了有人敲著吼，我看著我真正袂擔，我家去敲對。對對對。你是驚來咩？你是一個關係來個驚咩？你是淡薄成個人叫做成個屁呢啦，成個人超寬的吼。啊，就超寬啊！我未得閒呢，我成個物件吼。我物件特別 symmetrical 嘅，sometimes 我是小小嘅 symmetrical。你話是我是 balance 嘅，balance。我是我是舊位，你坐了你只無是無無你只騎騎，你只騎騎，我是做安怎啊？我是我上班啊，我上個，但是我做我手呢啦，我叫我家裡做我家裡呢，我特別這邊特別做腦做 balance。少少少少，我是我啊，日呢時我特特啊個了的，我啊一半我白白笑的。哈，少少啦，呢呢接你就你就係 balance 哈。你成個你成心就真騎呢？有當時我有當時咧行路時，你知咱行路到啲咧咧啊，這個高卡機位啊，行你夾，哈，行你夾南邊。這是怪姑，是是是，怪癖啦，怪癖哈。啊！等陣我無毛病無講過啦，你會講。 Sorry 啊，我擺每隻物件個。嚇每啊，我成日講，伊講啊，你成日講你看著的物件啦，若是講無 symmetry 來講咧，你按怎呢？你特別 try 去做 symmetrical，啊無你就是你就別得閒，你就你直直看，有時陣只歪的款啊。哦，有當時真奇怪，我有時我想，有時我做我白白我爸爸媽隻手柄嚇三刀四刀嚇，我特別做我倒手柄三刀四。過來，可以 balance。啊，嗱嗱嗱，你看我去做第五個，我去做第五個，倒柄四刀四柄。啊，你 Christmas tree 啊，你吊你一粒一粒的無啦，本愛 symmetry 的喎，愛相的啊。啊無啊無，我咧我我 tree 有幾若千粒的 board 啊。我 Christmas tree 就只切清粒去搏就成咯。你袂使 Christmas tree，我個只袂得閒就是伊火無著。Christmas tree，你一定你是，你是啊，你有你明白，一定無毛白明白這種，無毛白啦，無毛白講嚇。是啦是啦。往時無嚼啊！往時我講聽，我一道時我講聽一道，這毋是 phobia 啦吼，這是 OCD 啊！我就是有一道時我去啊，這次位哦，我特別我大學時啊美國誒，伊個人我。坐我頭前嘅人吼，會 T-shirt 會 label 到底 collar 會拖出來，你知哦？啊！ Oh my god！我袂得閒，我嘛是袂得閒。我無想，我一頭坐咧，我去，你知我 Catholic 嘛去食你 Holy Communion 咯，去食伊個路地咯。對下來是，伊到底我頭前就跪掉嘛，我一坐落來，我一頭。就無想，我一頭手呢壓落去，伊個落去塞去入去，你知哦？那是一邊塊，哦哦，我一頭說，哦，sorry sorry，the label label，我解講，我關時啊歹勢咯，我關時我唔捌伊，關時講我最少看到，伊我無每個伊一頭 automatic 按呢手個去掃哦，塞入去哦，那個來就才驚，袂得閒咯。你有時看到物件 poster 掉掉咧是靈動下啊，伊比伊一個咧落去咧，向我們袂得閒的咯。啊！我是看到冊有彼個蝦米落葉嗰陣，對面折折折啊！我食袂得閒，我就規本嘢來改白咯，啊對啊，可以病可以病可以病。但等等，咱聊這個啊，無毛白甲咱講。淡仔攏講行咯，愛行佇街內面的哦。對對對。較久我行，到尾尾一兜一個物件發生，我毋敢行了。哦，按怎？我佇讀冊佇英國的時候，我逐逐日放學了，我佇伊個 library 行愛行去，我愛行轉厝咯，愛行過一個節節咯。伊這一格真正媠的，只真正 symmetrical 的，一個肉肚一個肉肚，伊肉肚閣用手工刻出來，所以真正媠，都無伊 surface 無平，你知講用技術刻刻的嘛哈。我一行一行，頭頭行是伊個格是媠媠的，了嘛閣行較草埔，伊格人較大空啊咯，所以嘛下一下一，after that 愈來愈大空就用跳咯啫，跳者跳者跳者跳嘛閣跳到一個位哦，伊個肉肚係無平啊，一歪就堅強跋倒咯，看著伊是空來哦，我看較好。我看較好，actually 是人會幫人帶啊，伊個肉肚刻名啊。哇！彼陣的點聲閣是 winter time 嘛，啊5點幾呢天暗暗了，閣逐走彼邊閣淡淡的嘛，會淡淡啦，英國閣淡淡暗天暗暗了，閣伊個 church 閣毋知兩三百年的一隻老咧啊！哎喲，嚇！我破膽前去倒去，我毋敢行一格一格了，我看一格一格，我毋敢條鐵條了。你山邊啊？無啊！你大格你才行兩步的嘛？無啦，我食一擺上用嘛，一行行，一頭頭行是誠嚇我跤，一步一步行，伊個兜是拄來拄的嘛。你嘛閣行去草埔是兜是愈來愈遠，我跳者跳者跳者。按呢不會。就往時小弟上個攏特別，特別其實咱講起來，誠濟人欲按呢款的，頭伊家己頭款淡薄。了，攏大啦吊佇厝喲，攏長一個大啦，攏我毋知攏只吊，有人是係一個幅咱膠料啦。我是舉吊衫款吊的，我吊了也是一大啦歪一邊啊，兩邊無平，伊個可能是歪一個。我袂得閒咯，我喺吊白糖啊！啊！真笑啊！真笑。你最驚是我是我 jacket 我吊吊咧拄吼，我毋是人有咧 jacket 人掂無是是線吊，我無的，我成日吊成人白衫啊，吊媠媠，collar 折媠媠扭個了起來。我從來你哈，你攏食物件喲？攏食物件時啊，攏塗薑參啊，還是刀啊參啊，攏愛舉上一個花草的喲。我愛上上一個字，上色的。啊，愛上花草食啊，無愛一邊較重，一邊較輕，我無食啦。我食袂過了，我是我去 restaurant 喲，一坐落去到伊啊，伊嘛是舉塗薑參啊啦，盤啊，滴手啥物來嘛對。我家我就家己擺擺媠的啫，擺擺擺咧，我手電喺邊啊，我頭我目鏡喺邊啊，咱擺較媠媠了，會好勢了哈，我家會使食，還是無我食袂落的。我無那個，但是我就愛野上花。嚇上上我鼻食，我食袂落。哇吼！那是 lemak 講。我吼，我食的時候，我食物件的時候袂使啉水的。哦。我最會啉杯杯的。伊老酒。唔是，because 我感覺可能講我啉水啊，啊係咪係咪水本好啊？我感覺伊成會 spoil 我的我的 taste。哦。所以我最會啉杯杯。怪癖啊，這個了。了啊，這個淡仔啊，這個藥豆咧，藥豆你有驚啥物物件？是有成個超款啥物件？我驚是驚食一項物件哦。啊，驚咩？我食哩，彼個物仔按怎叫啊？芹菜啊。哦，芹菜，芫荽，芫荽啊，啥物件？啊，芫荽，芫荽對，芫荽。啊。了我準備有 phobia 是講我我細漢時我予人顧的嘛。啊。了個 auntie 咧，毋知按怎煮哦，煮一一湯啊吼，甲了滿滿的芫荽啊了，我都毋敢食哦。了我就直直哭，直直哭，伊 auntie 閣直直逼我食，舉電仔拍我。哇！我去 abuse 就 abuse 咧。你當細漢時我毋知，我講到佢毋知到底是啥物湯來，我會記是。加了芫荽，加了就對了。我啉啉，我啉規規下晡，我坐咧邊直直哭，直直啉。你 auntie 閣逼我啉啊了哦。哇！我的確當今我看著芫荽哦，我毋敢食啦，你邪驚。好笑。然後外口我食物件哦，伊伊像食雞飯啊，食按呢粿條湯啥物，有三啊，我就講哦 shit 死了，我慢慢一個一個背起來，背起來一條一條呀。對，油油我們共背背甲穿去穿去啊，我較實力食。哎喲，頂當我細陣時，我是毋敢食芫荽的，了了老我是較驚食芫荽用，對唔頂當我是我爸就驚食芫荽嘛，因為在咱食蚵仔煎頂面是鹹芫荽嘛。哎喲，爽！哇，真真好了。我的爸咧就一驚食，我逐擺細漢時就叫我爸食個落去，我講我爸爸食牛咧食草的嘛，食彼個彼個物件，當今啊。大漢咧老啊十幾歲嗰時啊，對著我爸上上驚食兩臭臭的物件。老歡喜啊！啊，老歡喜啊！驚食臭的物件。了啊，這個啊，藥豆你無驚，成個講啊，曱甴是通啦，啥物件有驚？曱甴是袂驚，我著蝦過啊，攞個曱甴走去我鞋內面，走去我的冊包內面。了成成我一擺是我我有曱甴佇我冊包，我毋知啊。然後嘛手掀掀掀落去，愛愛愛愛愛夾物件出來咯。你佇內面拉嘛，拉拉拉，啊奇怪，拉到像一粒物件的款哦。閣有跤，那個奇怪啥物鬼啊！我都無會想著是是曱甴啊，是啥物啊？我一手夾出來爾，哇！曱甴，曱甴毋知點丟了，丟了。死以後，曱甴予我點死伊。欸，講我我閣一個神通的物件個。喲！神通到底我鞋內面，去學當是青龍的，你鞋一個，到底內面的鎖，哎喲，驚死我！了接落去講我閣有個，閣另外一個。這個這神通，神通物件是第一嚇我，細漢甲大漢就嘛嚇甲我破膽。你攏閣別項咧我我細漢的時是驚曱甴的，特別有走的時是舊厝的位啦。然後啊，阮古早阮阮攢班啊，毋是講彼個彼個彼個桶水孔，毋是有彼個夾夾夾夾夾炸冚掉吼。啊，對，伊有鎖出來。抓袂起來咯。然後有走的時毋是。阮共人洗大力了，洗無洗好啊，伊袂記冚落轉啦。然後暗暝時嘛，誠濟曱甴白起來咯。然後我媽是趁機會看著我，我誠驚曱甴的。啊啊伊阿怎講我，我本是按呢驚，我嘛趁機會手掠我吼，共我關佇大內面啊，規予曱甴個了，然後手嚇甲吼無驚去啊。哦哦哦，無驚去，真個。我袂喎。I think 我是那是那是那是人做呢，神通做我吼，我是一條死去。我看你死去。我一條死。有啊，我我跳迄個放髒迄個啥物啊，潜水迄個叫咩啊？丁巴。毋是丁巴，講是東北做啊，迄個定定的啊。潛水啊！往往馬來西亞水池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 下，我頭跳佇水池內面去。你家姐我嘛愛看，還是看著我佇水池吼，熟了我倒來袂使入水池，我驚你頭殼。伊講徛你頭殼點點誒，共抓數來數去數來數去，我被叫。我是我有時一頭跳去桌頂嘅，但是看到頭殼有先頭，我一我我有時你毋知，你卜卜卜卜跳跳跳去，哎喲，先怎我徛到佇桌頂嘅啊！你你你啊！你就跳跳跳跳去啊！誒，頂當時有一個我的我聽我媽講啦，就食久的時是有一個老查某，毋知佗一個老查某，伊講伊會伊伊毋知看著狗對啊啥物吼，咧伊揣囝走啊一頭呢跳老伊啊，走穿毛咧，娘娘咧走走過跳一車呢，成成個跳過籬笆呢，噗過去啊，毋知按怎袂出來就對。欸，我細漢時我學學狗對過啦，當今吼我大隻狗我驚。哦，我頂得學細隻狗我 OK 個。我靠狗教過。你講下物件，你細細項物件，成個較平常是平常人無物件物件，攏有人聽過人驚。但淡仔位我講嘅你啦，你記無是啥？好似。啊，講咩？你個是講有凊彩啊？我啊，balloon。哦，對，淡仔無去吹過。你 balloon 誠濟人驚，我誠濟朋友講食起 balloon。你聽我細漢時有淡薄驚，我是驚講伊變，我驚伊爆破。啊，我驚伊破。伊成日講囡仔徛著 balloon 啊，啊你講啲搖者搖者啊，到我面頭前啊，我會我會閃的，我驚。啊，對對。我 auntie 驚貓驚。哦，kitten phobia。較我會較我姨想，較我哥想。人講吉利，人講又驚。欸，特別我媽本想嘅，伊無驚貓，特別驚貓驚啊。有咯，我啊，我嘛毋知。欸，個貓驚就吉利嘛，伊成。養個女啊，養養個頭是女的吼，啥是？哦，是咩？我捌有一頭含面過，我貓驚佇伊門門旁位擠入來，嗯，入去死。含面是愛你話地咯，含面。困夢含面定個就話地。哎，三九九，哎，三九九都無講到。before 你走時講我你驚咩？你講我你驚咩？聲三九九，before 你走時。三九九你無 mute 過你咪。轉啊！啊！我走了。哦，你欲走啊？ 12點八時啊，我媽仔早起特別早醒啊。啊，OK OK，感謝感謝，nasi lemak。 OK，拜拜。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 三九九啊，三九九走咩？三九九，三九九，你講下你驚咩？你你走對。三三九九你驚咩？你講我未走時你驚咩？你是驚無物件食，你就驚啦。我知我知，三九九驚驚。三九九驚食鴨的尻川。阿貓阿貓阿貓，我人去食燒鴨，伊尻川共伊燒燒啊，共伊燒傷伊記哩咯。係啊，我食掉伊啊。你是三九九你驚曱甴係頂當時你講講你你你厝人我講過啊。我嘛細細漢，細細漢也曱甴嚇我人的嘛，對對對，嚇啊變 phobia 去的。嗯，你別項物件，你個別項物件有驚？啊，總之是遐個坐過四支跤物件咧，我都驚咧。哦，特別你無驚啥牛啊？你無驚？啥物？牛啊，啥 binatang？我驚牛啊，我驚牛。彼个我嘛講嘛，你人的大隻，特別專門驚你細細隻，了有彼个毛毛的啊，了一隻隻跤。什麼糖咧？嘛就驚咯，什麼糖？哈哈哈！你問予我。 Spider 嘛驚咯，spider。 Spider，彼個想講，平常時大人的厝看著細細隻的，我袂驚啦。都是彼個大大隻，我就會驚咯。有毛有毛的。有毛有毛的。一路驚大仔蟲哦！咦，啥物來？大仔蟲啥物來？啥物來？大仔蟲即啊，centipede centipede，你當伊佢攏一個隻大仔。哦。叫阿咪哈？centipede 是叫做。火車蟲啊！火車蟲啊！啊，我叫做咩啊？啊，centipede 是。 bulan centipede 毋是亞公咩？我那是叫lipat bulan。亞公毋是 centipede 啊？不不不，亞公是 millipede。 millipede millipede millipede，無佢一種嘅來，你成伊成，咱常常到佇草的佚佗尾看著的，伊牛攏起來嘛，係。咕窿就大仔，係咕窿啊，咕窿成個大仔，大仔等咯，個大仔講啊，伊卡就叫你卡，樣樣樣樣樣成影嘅咧嘛。啊，少少機下行是像咩咯？啾啾啾啾啾，那佢動一隻咕窿起來就大仔啊。係啦係啦係啦，一來一粒一粒一粒。對對對。有人驚飛機哦。驚咩飛機飛機啊？啊，aeroplane。哦，飛機飛機。哦，唔是飛機哦，飛機。喂，啱啱啱啱啱。卜卜 phobia，卜卜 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 phobia 好冇？啊，是驚卜卜 phobia，人會叫驚緊張 phobia 咯。咕咕咕咕 phobia。欸欸，我古早細細漢的時啊，我真驚查埔的喎。真驚查埔是驚查埔咕咕叫。查埔是驚我咕咕叫。查埔咕咕叫。哦，你是查埔 phobia 啦，定當時？哈，我細細漢的時啊，我真驚，我想講，我去剪頭毛啊，我去 dentist 啊，teacher 啊，教了吼。特別愛查埔的，哦，袂使查埔的。我的媽，我毋知四五歲時 send 我去彼个啊，彼个啊拍 organ 那隻，去學 organ class 啊，彼个雅馬哈的位。然後伊伊帶我入去時吼，彼个 reception 那邊是查某來，我嘛講，我嘛問 OK 哦，我嘛 OK 哦，我嘛想講 OK，這個就是我的先生啊，我嘛 OK 哦。過後我嘛走啦。然後伊就帶我去樓頂啊，哈，得啦，去個入去內面，伊是內面有四個 student 咯。然後教彼時陣，我看到先生是查埔啦吼，啊死啊，我還是哭，我還是哭，我過來咧，我喺裡哭，了伊喺裡教，我跟伊講喺裡教 piano 的先生啊，應該阮是新招的。真少年爾，伊看著我哭啊，伊阮戇去，阮就生氣，伊閣毋知欲按怎，了伊來共我講，你莫哭啦，咩我哭我大聲，伊會我我就我較哭，就我我就我哭，過後你到伊毋知怎，伊閣再去落去樓跤叫我媽咧，彼个查某起來，彼个查某就共我講，我是先生來咩咩了，然後閣袂記，了。彼个 class 是1點鐘半嘛，你特別一邊甲倒，我一邊病倒，一邊哭倒咧，哎喲！然後用到 call 我，然後彼陣時無 handphone 過的嘛，剛剛我特別打，打你搞厝定，伊兩個咧訂著訂了。然後過後我邊仔的邊仔有一個哥啦哈，了伊 I think I mean depends 你爸母按怎 brought up 你的嘛，伊是較大膽咯，了伊就過來啊莫哭啦，了共我爸爸佇邊學，了過後吼，我媽過後嘛了啦，我媽媽來載我咯吼，了我媽媽嘛特別講罵我，痟的啊，我袂哭啊，對對對對對對，罵甲對出來吼，了第二晝愛去 class 的時候，閣 happy happy 過就，特別欲去車爾，我就哭啊，然後就我媽去啊。你你嘛 handbag 而家就直接夾抓來嚇你喎。愛去愛去愛去夾抓啊你。我就無去啊，就無學啊，家己蹛厝了過後，我的 neighbor 伊的 daughter 會曉啊，就阮蹛厝學了。哦。了剪頭毛物啥的，啊咧 hairstylist 吼，彼个店啊，我嘛是。去咧，我媽特到去的時陣咧，伊的頭家是查查埔的，毋是查某的。了剪頭毛咧，伊特別叫伊的工人共我剪的。哦。因為我無予伊，我無予，我無予伊來來動的。我動我頭，我動的我我嚇。哇！你咱是交個破單咧，當今。教咱破單，教咱驚物件。你當當今是你當今無驚啦，obviously 查埔。無啊啦，伊可能因為細細漢時我嘛無予講摻人嘛，所以毋知我這細漢時，我看到是查埔呢，我就驚的，所以我無活的，我誠驚。你你想講伊手啊，我若門動動著我 shoulder，阮動著是啊，講 rape 啊，講 rape。特別有啊，你會記？其實驚啊種啊。你共我講過，你真驚大隻的查甫嘛嚇？你講你驚驚隻大大輕輕的、瘦瘦的袂緊。啊，我們驚彼个噗噗真的，你咪就驚我咯。真正輕，真大大隻。你 OK 哦？OK。我講。真肥的，真肥的人哦，我真驚阮的。你驚肥娃娃？袂使去這個，對了，因為真正濟。啊，那好。無無，你無夠彼个，無，actually 我不如甲無啊，無較少啊。頂頭是驚你。毋是，伊伊伊 weight 會會 range 啊 increase 了。哦。伊。伊個無按呢，無呢大了，較細伊若你若是看著 sumo wrestler，伊就走 sumo wrestler。哦，你是驚講，我知頂頭你共我講，你是驚講會跌著你骨子嚇。無我我驚講伊行行行無好勢啊吼，伊用咱拔刀啊跌著我跌死我。這有影 phobia。我真驚我。了，因為我細細漢我厝內人就是瘦瘦的，無講無啥按按，even 啥按個無答案，可能 size 本無的，所以我細漢時看按個無答案可能 size 的人吼，我想咩我徛誠遠的，誠遠特別 after after 讀冊了吼，出來做工啊，看著的 size 較濟啊嘛，所以彼个 extreme 的 size 較會驚爾咯，normal 的大隻 size 袂驚啦。你你是欲你是欲割管個管啊，個個傾個管嘅會驚。總之是真肥，總之像你數模啊，肥的啊，你咪就連 baby 的反正啊，你咪娃娃咪。哎喲！那個有毛都驚。毛毛毛毛 phobia 驚啊。啊。嗯，朋友 OK 啦，boyfriend 買啦。我你送阿爸遐，要去你去到時頭三頭考時，嗰度夾 GPS 佮袂碰見。毋是，伊毋幫啊，飛過 trap 佇哪裡會記得哦？幫咩咧？飛 trap 到裡面咩？trap 佇哪裡嘛？飛袂出來。死咯死咯！了啊，有，閣有。閣有啥物？閣 baru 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 still 有個，這個 phobia 就是講，你就講人會 shopping mall 啊，中午成日講，阮你 escalator 邊仔起來嘛是講你通徛佇邊仔看落去的咯。哈哈。啊。啊咧咧，啊咧 fencing 啊咧款的啊。我我毋敢徛，我我。牽女吼？毋是驚懸，是我我我逐逐我有一個 imagination，就是我徛我了吼，我驚後尾有人𨑨迌𨑨迌殺來殺去啊吼，殺著我了，我家己你係想介會嘅？所以逐逐我徛，我是徛你嘛無按呢 lucky。我手我手撳了，彼個彼個鐵我撳了誠按的，我特別撳物件。我無可能阮徛了，阮看徛我我看，我真驚若後尾有人我殺我了吼，規个我驚落去。我頂到我這我 I think I think 有看人本來有人在搞笑啦，彼个啊，我會頂到我孫仔，我想說，毋是孫仔，我小我的 niece 啊，伊細漢時講去 zoo 的時候，伊真驚，伊講伊看到 monkey，講驚，我講你到底看著驚咩？伊講伊肯定伊會開會 get 出來，伊笑得長的，尾無，哎喲，死講袂出來。特別我閣無驚坐 roller coaster 款的物件喎。啊，我無驚，我我驚 roller coaster。我無驚，我是共𨑨迌。有的人會，哈，有的人會驚講，會等下坐到一半啊，予伊伊的咧，彼个物件落去啊，了都噴出來啊，按呢。有有想過阮啊，特別阮是刺激，按呢較刺激嘛。但予我，予我咧，我逐擺無驚 roller coaster，特別我去一半了，我才 regret 的咯。哈，chicken out。袂做半項袂落咯，特別真 regret 的，逐逐擺我十擺九擺你叫我去，我逐著去的，了去一半時就食成了，了我就恬恬了，就崁目睭的咋。了我無出聲的咋，我無我無講，我就是崁恬恬爾。我講你特嚟哦，特擺是坐啊吼，食四萬，誒無刺激。哈哈，是是。你不要緊，你嘛是你坐 roller coaster 有人翕相的嘛對。啊，對對對。你你嘛慢慢走去看，逐逐擺翕著我頭毛爾這樣。你冚到你面了頭啊？我 because 我看塗跤嘛。哦。啊，咯咯，呢位 friend 樣罵我咯，because 樣未食到買小英，所以點點做歹樣小英。我特擺時咧，我特擺時就啲 roller coaster 是，其實擺是小英是兩點嘅，頭一點咧是我係變嘅咧，第二點是後尾一頂車人看到我手拖出來。誒，我特擺坐 roller coaster 是我是綁手行關關的嘛，那個落是個刺激嘛。唔係你啊，但是係咪真斷嘅時候？我是驚咩？我是我淡薄驚手伸出去時啊，我驚講是拍到邊係鐵，去到邊係鐵就你知。驚驚。OK，教我小打小打，咱講咩要包槍我啦。咱咱咱看咱咱其實咱特別嘉賓是淡仔都比較鬥上話咯，咱啊有凊彩啦，啊威威娃娃，無毛白，啊 nasi lemak，諾阿莫諾娜，啊閣有油豆，三三啥物？三九九。三九九，特別驚，特別驚無講到啊！特別驚佢可能驚鬼啊走去啊，一個無毛白咯。阿莫諾娜。嗯，OK，感謝感謝各位聽眾收聽哈，這個禮拜下個禮拜咱閣欲聽咧，對來聽人講新的話題，下禮拜閣來再見，各位聽眾，佮我人的現場的聽眾，佮我人 podcast 的聽眾，講再較特別特別。podcast 聽眾，若是攏欲聽來講咧，欲鬥個手邊咧，鍵起第一名咧，攏欲聽是用咱 iPod 還是 iPhone 還是 iPad 來聽，去 iTunes 也好，揣 podcast 也好，伊就 automatically 出來頭第第好希望頭十名，有時去大邊嘅訂 download 咱來聽大邊，一對鬥開手就變咱福建會通起頭第第二名，若是講佇 website 聽咧就袂起咯。了閣有啊，攏會使去留咧。rating 啊，rating 嘅時候五粒星咧，五粒星就起第一名咯，閣較濟，哪粒懸的星多，哪一粒星咧就哪哪懸咯。了閣有，好勢哦，係哪好勢。了若是攏閣欲留名到佇，啊無毋是留名，留咧 review 咧，閣會閣閣會使較懸個咯，review 通較濟分個。所以若是講攏自家聽來講，做咩事咱逐逐禮拜都對來聽別人福建節目咧，攏會使去 iTunes 上面 review 寫看做咩事自家聽。了啊，有人新的人才看著啊，別人福建上面來看咧 review 就會看。再講攏收掉收聽的節目啥物件。OK，當然講了咧，攏去 iTunes 聽，逐禮拜去 iTunes 聽，去 download，了後邊咧福建起頭第一名，為上個頂節有導講咧，頭先隨啲是邊咧頭邊咧福建頭一名，當然20名咯，輸啊！琴日去鬥塊手啊，予殺起講講，感謝各位聽眾收聽，下禮拜過來再見，拜拜。拜拜。